包大人驾到！貪喂，又係你兩隻嘢啊！究竟咩事又擊鼓申冤啊？包大人啊，你呢個蕩女啊，成日同我作對，約住你我揸爆你啦㗎！你咁揸我，死人魔！等我又揸翻你先！哎呀，你嚟真㗎？你估我驚你啊？你估我又驚你啊？家，唉，真係清官難審鹹濕事啊！推堂係要揸你梁立蓮，又揸翻你嗰條鏈，實情係發癲，咁衰咁賤，太過係狼毒喎，揸我下邊，激氣一吐火，把你撚剪斷，等你做太監，搏命嚟揼兩拳，劈都揼到扁，等你冇得爽啊！將你嗰一抽紅燒炒薑片，用你嗰一塊黑醋煲先，將你碌鳩打棘綁線，問你死未？撳住個夾分開三邊，我用膠黐死佢，等你唔少得變。呢次你慘咯，俾啲萬能膠黐住咗啊！你呢一世都唔使自屙尿啦。我將你個碌嘢打棘連針，咪一樣唔屙得了。咁好笑係嘛？揸多你一次就得㗎，係要揸你梁立蓮，又揸翻你嗰條鏈，實情係發癲，咁衰咁賤，太過係狼毒喎，揸我下邊，激氣一吐火，把你撚剪斷，等你做阿瓜，搏命嚟揼兩拳，劈都揼到扁，等你冇得爽啊！將你嗰一抽紅燒炒薑片，用你嗰一塊黑醋煲先，將你碌鳩打棘綁線，打個棘等你廢咗。撳住個夾分開三邊，我用膠黐死佢。